สิทธัง นะโมพุทธายะ สิทธัง นะโมพุทธายะ สิทธัง นะลูด โมถอน ปุดถอด ทาหลุด ยะตกสหาย นะลูด โมถอน ปุดถอด ทาหลุด ยะตกสหาย นะลูด โมถอน ปุดถอด ทาหลุด ยะตกสหาย ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุข เจริญพร สวัสดี ต้านสาธุชน พุทธบริษัทตังหลาย ทุกหมู่ทุกเหล่า ทุกเพศทุกวัย ทุกสถานที่ ทุกสถานี ตี้ได้ยินได้ฟังอยู่ในเวลานี้ เจ๊าวันนี้เป๋นเจ๊าวันพฤหัส เอ้ย เจ๊าวันพฤหัสบดี เจ๊าของวันพฤหัสบดี ก็เจริญสุขเจริญพรเนาะ สวัสดียามเจ๊า ตื่นเจ๊ามา เฮาใจ๊น้ำใส ล้างหน้าล้างตั๋ว ล้างส้วยล้างขัดสี ฉวีวรรณร่างก๋ายผิวพรรณ ให้เปล่งปลั่งผ่องใส สดชื่น สดชื่น ด้วยประการฉันใด ตื่นเจ๊ามาเฮาใจ๊น้ำใส ล้างหน้า ล้างเนื้อล้างตั๋ว ด้วยประการฉันใด อย่าลืม ล้างจิตล้างใจ๋ โดยน้ำแห่งพระสัทธรรม ของพระสัมมาสัมพุทธเจ้า ส้วยล้างความหม่นเล้าเศร้าหมอง ตี้ติดอยู่ในจิตในใจ๋มา เป๋นเวลาอันเมินนาน หลายภพหลายชาติ บางชาติ เฮาก็สะสมหมักหมมด้วยความโขดความเกลียด หรือบางที ชาติใดชาตินึ่ง เวลาใก้จะต๋าย เฮามีจิตใจ๋ตกอยู่ในความโขดความเกลียดแล้วก็ต๋ายไป ความโขดความเกลียดอันนั้นก็ติดอยู่ในจิตในใจ๋ของเฮามาเกิดในภพนี้ชาตินี้ มาเกิดเป๋นมนุษย์ มันก็ยังมีอยู่ มันติดอยู่ใน มันเป๋นชวนะวิถีจิตอันสุดท้าย ถ้าเฮาต๋ายในขณะตี้เฮามีความโกรธ ความโกรธอันนั้นมันก็จะไปก่อร่างสร้างตั๋วของจิตใจ๋ หื้อเริ่มต้นปฏิสนธิจิตด้วยความโกรธ เพราะมันมรณะจิตด้วยความโกรธ ความโกรธอันนั้นก็ติดอยู่ในจิต ไปเป๋นปฐมจิตของภพใหม่ภูมิใหม่ด้วยความโกรธ บางจาติ บางภพ เฮาอาจจะต๋าย ขณะตี้ใก้จะต๋ายนั้น วิถีจิต มรณะสันนวิถีจิต ตกอยู่ในอำนาจของความโลภ ความรัก อย่างตี้เขาตกอยู่ในห้วงของความรัก แล้วก็ต๋ายในขณะนั้น จิตใจ๋ มรณะจิตตกอยู่ในอำนาจ ในบ่วง ในห้วงของความรัก ความโลภ ก็ไปเป๋นปฏิสนธิจิตของความรัก ความโลภ ความรัก ความโลภ ความโกรธ ความหลง ความหลง ความงมงาย ความฮู้เท่าไม่ถึงการณ์ ต่างๆ เหล่านี้ ความมัวเมาอะเนาะ มืดมน เฮาต๋ายในเวลาใด มีวิถีจิตอย่างใด ปฏิสนธิจิตมันก็จะเป๋นตั๋วนั้นสืบต่อ สืบต่อเป๋นสันตติต่อเนื่องมา ก็ทำหื้อจิตใจ๋ของเฮาเป๋นไปด้วยวิถีจิตตี้นำมาเกิด อันนี้บ่ได้ว่าเอาคนเดียวนะ ก็มีพุทธสุภาษิตตี้ว่า จิตเต สังกิริเถ ทุคติปาติกังขา เนี่ย จิตเต อสังกิริเถ สุคติปาติกังขา เวลาใก้จะดับจิต ถ้ามีความสุข สดชื่น เบิกบาน อิ่มเอิบยิ้มแย้ม โล่งโปร่ง ก็เป๋นวิถีจิตตี้จะดับจากภพนั้นไปสู่ภพใหม่ ก็ไปสู่ภพตี้ดี ภูมิตี้ดี ถ้าใจ๋ดี จิตดี ใจ๋ดี เมื่อจิตใจ๋ตี้มันใก้จะดับจิต มรณะวิถีจิตไปในตางตี้ไม่ดี ก็มันก็ติดแปดมา เป๋นปฏิสนธิจิต ตี้เป๋นจิตดวงแรกตี้เข้ามาสู่ในร่างกายของเฮาในภพนี้ภูมินี้ ก็จึงทำหื้อเฮาเป๋นคนมีความฮู้สึกอย่างนั้น ต่อเนื่องกั๋นมา บางครั้งบางคราว เมื่อเจริญวัยใหญ่ขึ้นมา ต๋ามภูมิฮู้ภูมิธรรมแล้ว มีความนึกได้ มีความสำนึก มีความคิดได้ ว่าสิ่งนี้มันเป๋นสิ่งตี้บ่ดี ความโกรธ ความเกลียด ความโลภ ความหลงงมงาย เป๋นสิ่งบ่ดี ก็พยายามตี้จะ ศึกษา แล้วก็พยายามตี้จะเบ่งเบียง เบี่ยงเบน เบี่ยงเบนความฮู้สึกในตางตี้บ่ดีออกไป กระโดดออกจากความบ่ดีเหล่านั้น เข้าไปหาความดี ศึกษาค้นคว้า อ่านพ่อง ฟังพ่อง ผ่อพ่อง ปฏิบัติเยียะพ่อง ในตางตี้ดี ฝึกฝนตนเข้าไปสู่ในตางตี้ดี จิตใจ๋ของคนเฮา เมื่อมันเริ่มต้นมาอย่างใด แต่มาฮู้ภายหลังว่า โอ้ เฮานี่นิสัยเสีย นิสัยตี้บ่ตรงต๋ามตี้นักปราชญ์เปิ้นบอกว่า คนนิสัย คนตี้มีปกติปฏิบัติ คนตี้มีปกติกึ๊ด ปกติเยียะทำอย่างนี้ นักปราชญ์บัณฑิตเปิ้นว่ามันเป๋นสิ่งตี้บ่ดี เฮาก็พยายามหลบหลีกเลี่ยงก๋านกระทำกำตี้อู้ ตี้เปิ้นบอกว่ามันบ่ดีนั้น เฮาก็ละเว้นลดละ อย่างนี้เรียกว่า เอาน้ำธรรม น้ำพระธรรมมาล้างจิตล้างใจ๋ ล้างใจ๋ด้วยน้ำธรรม ล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม เลือกเอาน้ำธรรมตี้ดี มาล้างจิตล้างใจ๋ หื้อมันมีสิ่งตี้ดีๆ งามๆ อยู่ในจิตใจ๋และในขันธสันดาน ในทุกอิริยาบถตี้เฮามีก๋านแสดงออก ทางกายกรรม ก๋านแสดงออกทางกายกรรมก็ทางมือทางเท้า ทางกิริยาท่าทาง ฝึกฝนเอา ในเมื่อเฮาใจ๊หลักธรรมมาตัดสินว่าก๋านกระทำในทางใดตี้มันบ่ดี ก๋านกระทำในทางใดตี้มันดี นักปราชญ์เปิ้นสรรเสริญ นักปราชญ์เปิ้นยกย่อง หรือว่านักปราชญ์เปิ้นชมเชยว่าทำอย่างนั้นดี ทำอย่างนั้นไม่ดี เราก็หลีกตี้เปิ้นว่าไม่ดี พยายามลดลง ลดลง ฝึกหัดไปบ่อยๆ เมื่อทำบ่อยๆ ก็จะกลายเป๋นนิสัย เป๋นนิสัย ทุกอย่างอะ ถ้าเฮาทำบ่อยๆ บ่อยๆ เหมือนเข้า เหมือนเข้า มันก็กลายเป๋นนิสัย ความเกยชิน เมื่อมันเกยชินแล้ว มันก็เป๋นเรื่องตี้บ่ยาก ถ้าบ่เกยชิน ถ้าบ่ได้ฝึกมาบ่อยๆ มันก็จะเป๋นเรื่องตี้ยาก มันยาก ยากตี้จะเยียะ ยากตี้จะทำ เหมือนกับตี้เฮาจั่งว่ากั๋นบ่อยๆ ก็คือกึ๊ดยาก มันกึ๊ดยากนะ กึ๊ดยากตี้จะเยียะจะทำนะ กึ๊ดยากตี้จะอู้นะ กึ๊ดยากตี้จะไปนะ กึ๊ดยากตี้จะดาขันข้าวขันน้ำนะ เดือนนี้เดือน 12 จะเป็งวันพูกนี้แล้วเนี่ยเนาะ เดือน 12 ก็กึ๊ดยากนี่เนี่ย กึ๊ดยากนี่ภาษากลางนี่ว่าได้บ่ฮู้เนาะ ภาษาไทยนี่นะ ภาษาเมืองเฮาว่ากึ๊ดยากเนี่ยเนาะ กึ๊ดยาก ใผแป๋ได้พ่องนี่ กึ๊ดยากนี่ มันกึ๊ดยากนะ จะแป๋ก็กึ๊ดยากแป๋นะ มันบ่ตรงตั๋วมันน่ะเนาะ จะว่าไม่อยากอีกก็บ่ใจ้ กึ๊ดยากก็คือกึ๊ดยากนั่นน่ะ อย่างใดแหก็ดี จะกึ๊ดยากกึ๊ดง่ายอย่างใดก็ต้องกึ๊ดละ ต้องเยียะ ต้องทำ เฮากึ๊ดเอาว่า มรณะวิถีจิต ใก้จะต๋ายของเฮาในอดีตชาติ ก่อนตี้จะมาเกิดเป๋นคนเนี่ย ในขณะนั้น เวลาใก้จะต๋ายนี่ เฮามีจิตใจ๋มุ่งไปในตางใด มันตกอยู่ในวงใด วงโลภะ วงราคะ ตกอยู่ในวงของโทสะกา เวลาใก้จะต๋ายเกิดความโขดกา ความเกลียด ความบ่ปอใจ๋ ความห่วงหาอาลัยอาวรณ์ หรือว่าลุ่มหลงมัวเมา แล้วก็ต๋ายลงในขณะนั้น ต๋ายปุ๊บเกิดปั๊บนี่เปิ้นว่านะ ต๋ายปุ๊บเกิดปั๊บ เหมือนกับแมงบ้งคืบ เหมือนกับเฮาเดินเนี่ยนะ ถ้าเท้าหน้าจับปุ๊บ เท้าหลังก็ยกทันทีเนี่ย เวลาเฮาเดินเนี่ย เท้าหน้าจับ เท้าหลังยก มันจะว่าเท้าหลังยกก่อนเท้าหน้านะ ถ้าเท้าหน้าบ่ตันได้จับ เท้าหลังยก ปังกระดางลุกมุ่นกั๋นเนาะ ถ้าเท้าหน้าจับปุ๊บ เท้าหลังยกปั๊บ ในขณะตี้เฮาก่ำลังยกเท้าหน้า ก่ำลังยกเท้าหน้าจะเหยียบนี่ ในเวลานั้น ถ้าเป๋นจิตใจ๋เวลาใก้จะต๋าย ต๋ายลงไปปุ๊บ ด้วยอำนาจของความอะหยังอะตี้มันมีอยู่ในใจ๋ ความโขดก็ดี ความเกลียดก็ดี ความรัก ความหลงงมงายก็ดี เฮาก็ไปตกอยู่ในภพในภูมิอันนั้น เฮามาเกิดเป๋นมนุษย์นี่ แสดงว่าบุญได้นำเฮาหื้อได้มาเกิดในภพภูมิของความเป๋นมนุษย์ ในเมื่อได้มาเกิดเป๋นมนุษย์นี่ โอกาสตี้เฮาจะพัฒนาจิตใจ๋ของเฮามันมีนักนะ มันมีนัก มีหลายตาง ต๋ามจารีตประเพณีขนบธรรมเนียมต่างๆ ตี้เปิ้นได้ ตี้นักปราชญ์บัณฑิตตังหลาย เปิ้นได้วางแนววางแบบแผนฉบับหื้อเฮาได้เยียะได้ทำ ด้วยก๋านพัฒนาจิตใจ๋ของเฮา หื้อได้ปฏิบัติ หื้อได้เยียะได้ทำในตางตี้ถูกต้อง เพื่อเป๋นก๋านเพิ่มพูน เพื่อเป๋นก๋านไปเชื่อมต่อกับความดีตี้เฮาได้ทำมาในภพก่อนภูมิก่อน บ่หื้อมันขาดต๋อน ก็ด้วยก๋านสร้างคุณธรรม ต๋ามฤดูกาลต่างๆ นักปราชญ์บัณฑิตของเฮามีความฉลาด ตี้จะฝึกฝนหรือว่าตี้จะอบรมคนเฮาตั๋วของเฮาเนี่ย หื้อได้ประพฤติปฏิบัติ พัฒนาตั๋วเอง พัฒนาจิตใจ๋ หื้อเข้าสู่ความเจริญรุ่งเรือง หื้อจิตใจ๋ หื้อก๋านกระทำของเฮา มุ่งไปในตางตี้ดี เนี่ย ในตางตี้ดี ตี้เจริญ ตี้ก้าวหน้า บ่ถอยหลัง ก็มีหลายรูปหลายแบบต๋ามฤดูกาลต่างๆ อย่างในฤดูนี้ ฤดูเดือน 12 นี่ ฤดูเดือน 12 นี่เปิ้นก็ปลูกฝังหื้อคนเฮามีความกตัญญูกตเวที ได้รำลึกนึกเถิงบรรพบุรุษ ตี้มีคุณงามความดีกับเฮา เปิ้นจะแสดงความดีกับเฮาด้วยกายกรรม วจีกรรม มโนกรรมอย่างใดก็ต๋าม เมื่อเฮามาหวนรำลึกนึกเถิงคุณงามความดีของต้านเหล่านั้น ถ้าต้านเหล่านั้นมีชีวิตอยู่ เฮาก็แสดงความกตัญญูกตเวทีโดยก๋านไปตอบแทนบุญคุณของต้าน ผู้ตี้มีอุปการะคุณต่อเฮาเนี่ย แสดงคุณงามความดีด้วยก๋านกระทำในตางตี้ดี ด้วยก๋านอู้ก๋านจ๋าตี้ไพเราะเพราะพริ้ง เป๋นกำอู้ตี้ฟังแล้วจื้นอกจื้นใจ๋ ก๋านแสดงออกตางด้านจิตใจ๋ มีความเอื้อเฟื้อเผื่อแผ่ มีความกตัญญูกตเวทิตา มีความกึ๊ดดีกึ๊ดตี้จะตอบแทนบุญคุณของต้านเหล่านั้น เนี่ย ในฤดูเทศกาลเดือน 12 นี่เปิ้นจึงมีประเพณีอันนึ่งก็คือประเพณีของความกตัญญู แสดงต่อบุคคลตี้มีอุปการะต่อเฮา อันนี้ตุ๊เจ้าตุ๊ลุงบ่ได้ว่าเอาคนเดียวนะ บ่ได้กึ๊ดเอาคนเดียว ได้เอา มีหลักฐานอ้างอิง ต้องอ้างเหียหน่อย อ้างต้านผู้ฮู้ อ้างต้านผู้เป๋นปราชญ์ เอากำอู้กำจ๋าของต้านมาบอกมากล่าว มีหลักฐานอันใดหรือตี้ว่าเอามาอ้าง ก็หลักฐานตี้เฮาได้ยินตุ๊เจ้าเปิ้นปั๋นปอนนะ ตุ๊เจ้าเปิ้นปั๋นปอน เวลาไปตานขันข้าวก็ดี หรือว่าเวลาไปในงานศพเนาะ ในงานศพ อย่างวันนี้ก็มีหลายศพนะเนี่ย ตี้จะเผาวันนี้ ในละแวกตี้ญาติโยมหมู่เฮาตังหลายฟังอยู่เนี่ย มีหลายหมู่บ้านลูก ตี้ใก้ๆ ตี้ตุ๊ลุงอยู่นี่ก็มี มีตังงานจะเผาศพวันนี้ มีตังงานตี้จะเก็บกระดูกในวันนี้ มีงานตี้จะสังคหะในวันนี้ ก็ล้วนแล้วแต่เกี่ยวกับผู้ต๋าย เมื่อเฮาได้มาหวนรำลึกนึกเถิงคนตี้ต๋ายไป โดยเฉพาะอย่างยิ่งผู้ตี้เปิ้นเกี่ยวข้องกับเฮานี่ ในเฮาจะได้ยินเสียงปอนตี้เปิ้นปั๋นปอนนะ หลังจากตุ๊เจ้าตี้เปิ้นจบ หัวหน้าเปิ้นนำแล้วเนาะ ว่า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง จ๋นกระทั่งไปเถิง มะณีโจติระโส ยะถา แล้วเปิ้นก็จะว่า สัพพีติโย แล้วก็จะต่อท้ายด้วย ต่อถัดมาก็มีปอนว่า อะทาสิเม อะกาสิเม ญาติมิตตา สขา จะเม เปตานัง ทักขิณัง ทัชชา ปุพเพ กะตะมะนุสสะรัง เนี่ย อะทาสิเม อะกาสิเม ญาติมิตตา สขา จะเม เปตานัง ทักขิณัง ทัชชา ปุพเพ กะตะมะนุสสะรัง นะ เปิ้นบอกว่ากุลบุตร กุลบุตรก็คือหมู่เฮาตังหลายเนี่ย เมื่อหวนรำลึกนึกเถิงอุปการะ อันต้านทำแล้วในกาลก่อนว่า นะ เมื่อเฮามาระลึกนึกเถิงอุปการะ ก็คือสิ่งตี้เปิ้นเยียะได้ทำหื้อแก่เฮานั่นน่ะ ในตางตี้เป๋นประโยชน์ เมื่อเฮาหวนระลึกเถิงคุณประโยชน์ของเปิ้น ตี้เปิ้นได้เยียะได้ทำแก่เฮา ไว้ในเมื่อก่อน เมื่อเปิ้นยังมีจีวิตอยู่ เมื่อเปิ้นยังมีก๋ายดิ้นได้ปากอู้ได้อยู่ เปิ้นได้แนะนำบอกกล่าวอะหยังแก่เฮาก็ดี หรือเปิ้นได้หื้อสิ่งนั้นสิ่งนี้แก่เฮา ว่าท่านผู้นี้ได้หื้อสิ่งนี้แก่เฮา ท่านผู้นี้ได้ช่วยทำกิจอันนี้หื้อแก่เฮา ได้ช่วยแนะนำบอกกล่าวหื้อแก่เฮา ขอสุมาอภัย พวกนั้นได้เป๋นญาติเป๋นมิตรก็ดี เป๋นเพื่อนก็ดี ของเฮา แล้วเฮาก็มาหื้อทักษิณาแก่ท่านผู้ล่วงลับไป นะ เปิ้นต๋ายไปเฮาก็ได้ทำทักษิณาหื้อแก่ท่าน ผู้ตี้เป๋นญาติก็ดี บ่ใจ้ญาติก็ดี คนตี้เปิ้นได้ทำคุณงามความดีกับเฮามาก่อน ได้หื้อสิ่งดีๆ ได้บอกสิ่งดีๆ แก่เฮา นะ อัฏฐาสิเม อากาสิเม กุลบุตรเมื่อหวนระลึกเถิงอุปการะ อันท่านได้กระทำแล้วไว้ในก๋าลก่อน ผู้นี้ได้หื้อสิ่งนี้แก่เฮา ผู้นี้ได้กระทำกิจอันนี้ของเฮา ได้จ้วยเฮาเยียะ จ้วยเฮาทำงานของเฮาหื้อสำเร็จ ด้วยอนุเคราะห์สงเคราะห์แก่เฮาอย่างใดก็ดี ญาติมิตรและเพื่อนของเรา ตี้หื้อทักษิณาเพื่อท่านผู้ล่วงลับไปแล้ว เฮาก็มาหวนรำลึกนึกเถิงท่านเหล่านั้น แล้วเฮาก็มาตั้งจิตตั้งใจ๋ อุทิศส่วนบุญส่วนกุศลหื้อแก่ท่านเหล่านั้น เมื่อท่านได้ล่วงลับไปแล้วนะ แต่ถ้าเมื่อท่านยังบ่ล่วงลับไปเตื้อ ยังมีตั๋วมีต๋นอยู่ เฮาก็หาโอกาสตอบแทนบุญคุณของท่านเหล่านั้น ด้วยกายกรรม วจีกรรม มโนกรรม จะเป๋นก๋านหื้อวัตถุสิ่งของก็ดี หื้อกำอู้กำจ๋าก็ดี หื้อกิริยาท่าทางอันหันแล้วจื้นอกจื้นใจ๋ เป๋นเช่นว่า ก๋านไปจ้วยเยียะก๋านเยียะงานก็ดี แม้กระทั่งก๋านยกมือไหว้ ก๋านก้มตั๋วลงเวลาเดินผ่าน เวลาหันเปิ้นอย่างเนี้ย ก็เป๋นก๋านแสดงความกตัญญูกตเวที แก่ท่านเหล่านั้น ดีกว่าตี้กึ๊ดขึ้นได้แล้วก็มาร้องห่มร้องไห้โศกเศร้าเสียใจ๋คร่ำครวญอย่างอื่น หรือว่ากิริยาอย่างอื่น มันก็เป๋นก๋านตี้ไม่เกิดประโยชน์นะ ไม่เกิดประโยชน์ นะ หิ รุณณัง วา โสโก วา ยา วัญญา ปริเทวนา นะ ตัง เปตานะ มัฏฐายะ ก๋านร้องไห้ก็ดี ก๋านเศร้าโศกก็ดี ก๋านคร่ำครวญอย่างอื่นก็ดี ใครๆ ไม่ควรทำโดยแท้ เพราะก๋านร้องไห้เป๋นต้นนั้นบ่สำเร็จประโยชน์แก่ผู้ล่วงลับไปแล้วเลย มานั่งเศร้านั่งโศกนั่งซึมกึ๊ดหาคนต๋าย กึ๊ดได้แล้วก็ร้องห่มร้องไห้เสียอกเสียใจ๋ ในพุทธภาษิตนี่เปิ้นบอกว่าบ่มีประโยชน์ เอวัง ติฏฐันติ ญาตโย ญาติเหล่านั้น ญาติทั้งหลาย ย่อมดำรงอยู่อย่างนั้น มาร้องห่มร้องไห้ บ่เกิดประโยชน์อันใด บาง บางเตื้อเฮาไปตานขันข้าวนี่ ตุ๊เจ้าเปิ้นก็จะปั๋นปอน พอปั๋นปอน ยะถาวาริวหาจบแล้ว บางต๋นบางองค์เปิ้นก็จะขึ้นต้นด้วยว่า อายัญจะโข ทักขิณาทินนา สังคัมหิ สุปฏิฏฐิตา ในกฎระเบียบเปิ้นยังบอกว่า เวลาตั้งศพอยู่ หื้อปั๋นปอนโดยขึ้นต้นว่า อะทาสิเม อากาสิเม ในเวลาศพแห้งหรือว่าศพต๋าย หรือว่าทำบุญทักษิณาอย่างอื่น อย่างเวลาเดือน 12 นี่ เวลาไปตานขันข้าวนี่ ตุ๊เจ้าเปิ้นจะว่า อายัญจะโข ทักขิณาทินนา ในอายัญจะโข ทักขิณาทินนานั้น เปิ้นบอกว่า อันทักษิณาทานนี้แล อันต้านถวายแล้ว จื้อว่าตั้งไว้ดีแล้วในสงฆ์ นะ ทักษิณาก็คือของกิ๋นของตานหมู่เนี่ย จะเป๋นข้าวน้ำโภชนะอาหาร เสื้อผ้าอาภรณ์ อะหยังก็แล้วแต่ ในบรรดาของตานตังหลาย ของตานตังหลายตี้เปิ้นเรียกว่า วัตถุตาน วัตถุตาน 10 อย่างอะนะ อันนัง อันนัง ปานัง วัตถัง ญาณัง มาลา คันธัง วิเลปะนัง ไสยาวัต วะสะถัง ปะทีปะยัง ฐานวัตถุ อิเม ทะสะ ของตาน 10 อย่าง มีหยังพ่อง อันนัง ปานัง วัตถัง ญาณัง 10 อย่างนี้ก็คือ นึ่ง ข้าว สอง น้ำ สาม ผัก สี่ ยานพาหนะ ห้า ดอกไม้ หก ของหอม เจ็ด เครื่องลูบไล้ แปด ตี้อยู่อาศัย เก้า ประทีป คือตะเกียง ธูป เตียน เฮ้อ ยังมีเก้าอย่าง 10 อย่างก้า เฮ้อ วัตถุตาน 10 ประก๋าน ตี้เฮาหื้อตานเหล่านี้ เปิ้นบอกว่าผู้หื้อข้าว หื้อข้าวน้ำโภชนะอาหาร ย่อมเป๋นเหมือนกับผู้เป๋นผู้หื้อก๋ำลัง หื้อก๋ำลัง มีผลสะท้อนย้อนมาก็คือก๋ำลัง พละก๋ำลัง ผู้หื้อผ้า เสื้อผ้าอาภรณ์ เครื่องนุ่งเครื่องห่ม ผลสะท้อนย้อนมาก็เหมือนกับว่าเป๋นผู้หื้อวรรณะผิวพรรณ หื้อผิวพรรณวรรณะ ผู้หื้อยานพาหนะอำนวยความสะดวกในก๋านเดินต้าเดินตาง จะเป๋นถวายก้ารถก็ดี หรือว่าจ้วยเหมารถก็ดีเอี้ยเนาะ เวลาจะไปงานนั่นงานนี่ เหมารถไป เอา เฮาจ้วยกั๋น จ้วยกั๋นออก จ้วยกั๋นหยัง ก็หื้ออำนวยความสะดวก ผู้หื้อยานจื้อว่าผู้หื้อความสุข หื้อความสุข หื้อความสะดวกสบายในก๋านเดินต้าเดินตาง ผลตี้จะได้ฮับก็คือความสุขความสบาย ผู้หื้อประทีป หื้อประทีป หื้อแสง หื้อเตียน หื้อแสงสว่าง เป๋นโคมไฟ หลอดไฟ เหล่านี้เหมือนกับเป๋นผู้จุดแสงสว่างหื้อเกิดขึ้น ก็คือเหมือนกับหื้อดวงต๋า ผู้หื้อของชอบใจ๋ย่อมได้ของชอบใจ๋ นะ อัคคัสสะทาตา ละภะเต ผะลัง ละภะเต ปุณักขัง ผู้หื้อของเลิศย่อมได้ของเลิศ ผู้หื้อของดีย่อมได้ของดี ผู้หื้อของประเสริฐย่อมจะได้ของอันประเสริฐ เป๋นสิ่งตี้ตอบแทน ดังนั้นเวลาเปิ้น เวลาตี้จะหื้อตานนี่ เปิ้นหื้อตั้งจิตตั้งใจ๋ หื้อของตานของเฮานั้นหื้อมันบริสุทธิ์หมดใส บ่มีมลมลทินติดแปดเปื้อนของตาน ด้วยความโลภ ด้วยความโขด ด้วยความหลง ด้วยความมัจฉริยะ ด้วยความตระหนี่เสียดายเนี่ย เป๋นก๋านหื้อของตี้อันประเสริฐ หื้อด้วยจิตใจ๋อันบริสุทธิ์ ชำระสะล้างส้วยขัดสีหื้อดีหื้องาม คนเมืองเฮาเปิ้นจึงมีกุศโลบาย ก่อนตี้จะหื้อตานนี่เปิ้นส่งตั๋วแทนลูก ขอป้อน้อยป้อหนานเป๋นตั๋วแทน สุมาขอตานหื้อหน้อยเต๊อะ ของกิ๋นของตานเฮา ลางเตื้อเฮาก็เกิดความโขดความเกลียด ในขณะตี้ก่ำลังแต่งดา ตกแต่งห้างดายังของกิ๋นของตาน ลางเตื้อก็อาจจะมีโทโสโมโห ได้กล่าวกำอันบ่ถูกบ่แม่น ได้ข้ามได้ย่ำของกิ๋นของตาน ก็กั๋วว่ามันเป๋นของตานตี้มันบ่บริสุทธิ์ ขอป้ออาจ๋ารย์สุมาขอตานแตนกำเต๊อะ ข้าว่าบ่จ้างนะ ปุจารย์ก็เลยสุมาขอตาน เนี่ย กำสุมาขอตานก็มี โอ้ เปิ้นว่าหำหิหำไฮ ร้อยแกวร้อยกลองอย่างประณีตบรรจง ว่าออกมาไพเราะเพราะพริ้ง ฟังแล้วจื้นอกจื้นใจ๋ แต่บางคนฟังแล้ว โอ้ ปุจารย์มันยังปี้เบาหู ว่ายาวเหีย บ่ฮู้จักแล้ว หำหิหำไฮอยู่หั้นน่ะ จะหื้อปะล้ำปะเหลือ คือคนมันบ่เข้าใจ๋ มันก็ว่าไปอย่างนั้นน่ะ ต๋ามความบ่เข้าใจ๋นั่นน่ะ ถ้าเฮามีความ มีโอกาส มีเวลาก็ลองศึกษา น้อมเอาความ เอาก๋านกระทำ เอากำตี้เปิ้นอู้ออกมานั่น ตี้เปิ้นว่าออกไปนั่นน่ะ บางครั้งบางคราวข้าพเจ้าตังหลายได้ประมาทของกิ๋นของตาน ได้ประมาทพลาดพลั้งด้วยกายกรรม วจีกรรม มโนกรรม ตั้งใจ๋เหียก็ดี บ่ได้ตั้งใจ๋เหียก็ดี ได้ประมาท ได้ดูหมิ่นของกิ๋นของตานว่าอันนั้นบ่ดี อันนี้บ่งาม ของตานตังหลายได้ตกต่ำ ได้ข้ามย่ำติเตียนนะ ก็กั๋วเป๋นบาป เป๋นวจีกรรม ก็ขอพระพุทธ พระธรรม พระสังฆเจ้า ได้ละลดปลดเสียยังโตสานุโตษน้อยใหญ่ตังหลาย อันนี้ก็เป๋นวิถีชีวิตอันนึ่ง ตี้หมู่เฮาชาวพุทธตังหลาย ได้กระทำกั๋นมาโดยตลอด เยียะไปต๋ามกำแนะนำของครูบาอาจ๋ารย์บรรพบุรุษของเฮา ตี้ได้แนะดีนำดี ทำเป๋นตั๋วอย่างหื้อแก่เฮามาโดยดีมาตลอด ก็มาเถิงเจ้นของหมู่เฮาตังหลาย ก็บ่ได้ละบ่ได้ขว้าง พยายามตี้จะศึกษาเฮียนฮู้เข้าใจ๋ แล้วก็พยายามตี้จะปฏิบัติต๋ามกำแนะนำของผู้เฒ่าผู้แก่ เดือน 12 มาจุจอดฮอดเถิงเติงตัน ก็บ่ได้ละเสียยังฮีตหื้อหมอง บ่ได้ละเสียยังกองหื้อเปล่า ปากั๋นขงขวายหาของกิ๋นของตาน บางคนมาตานตั้งแต่เมื่อเริ่มเดือน 12 ออกละ บางคนก็ก่ำลังเริ่มจะหื้อตานในวันนี้ ถ้ามารอวันพูกวันเดียวนี่ บางทีมันก็ ก็หน้านี่อยู่นะ น่ากึ๊ดอยู่ วันพูกวันเดียว เดือน 12 ออก เดือน 12 เป็งนี่เนาะ นักปราชญ์โบราณเปิ้นก็จึงบอกว่าตั้งแต่เดือน 12 ออกมา จ่ายมพิบาลป่อยเปรตป่อยผีมาฮับของกิ๋นของตาน จากวงวานปี้น้อง ตี้อยู่แห่งห้องเมืองคน เพราะมนุษย์มีโอกาสตี้จะทำบุญทำกุศล ต๋ายไปแล้วก็บ่มีสถานตี้ตี้จะหื้อทำบุญ จะไปตานกับใผ ตุ๊เจ้าก็บ่มีเนาะ ในเมืองผีนะ ผีตุ๊เจ้าก็ซ้ำเป๋นผีอย่างเดียวกั๋นเหีย มันบ่มีตี้จะหื้อตาน จะเอาของกิ๋นของตานไปตานก็บ่มีของกิ๋นของตานหั้นเมาะ เพราะว่าในเมืองปรโลกปู้นนี่ นอกจากมนุษย์แล้วนี่ ยาก ตี้จะไปเอาของกิ๋นของตานมาแต่งมาดา มาแป๋งมาฮ้าง บ่เหมือนกับมนุษย์ มนุษย์นี่มีทุกอย่าง มีสิ่งตี้ดีๆ มีสิ่งตี้บ่ดี อยู่ในมนุษย์นี่หมด ถามว่าตุ๊ลุงฮู้ ตุ๊ลุงฮู้กา ก็เปิ้นว่ามานะ ตุ๊ลุงก็ว่าไปต๋ามต๋ำรา ตุ๊ลุงก็ศึกษาเฮียนฮู้ เต้าตี้จะเยียะ เต้าตี้จะได้เฮียน ได้เฮียนมาฮู้มาเนาะ ก็เยียะกั๋นไป ทำกั๋นไป โบราณจารีต เฮาบ่ได้เยียะแบบตี้ว่า บ่ได้ทำแบบตี้ว่าลอยๆ หลักลอย เฮาทำต๋ามหลักเก๋ณฑ์ ตี้ นักปราชญ์ต้านผู้ฮู้ อันหมายมีพระสัมมาสัมพุทธเจ้าเป๋นเก๊าเป๋นประธาน แล้วเปิ้นก็ได้ บอกชี้ช่องบ่องตางหื้อแก่หมู่เฮาตังหลาย ได้ยินได้ฟัง เฮาก็เอามาเยียะมาทำ อย่างนี้ ก็เป๋นสิ่งตี้หมู่เฮาตังหลายก็ควรจะศึกษาเฮียนฮู้ แล้วก็ได้ปฏิบัติ หื้อเกิดประโยชน์ จ๋นกระทั่งมาเถิงเวลานี้วันนี้ เดือน 12 เป็งใก้จะเถิงมาจุจอดฮอดเถิงแล้ว ก็เฮาก็ทำต๋ามคาถาภาษิตตี้เปิ้นบอกว่า อะทาสิเม อากาสิเม ญาติมิตตาสขาจะเม เปตานัง ทักขิณัง ทัจจาปุพเพ กตมนุสสารัง เนี่ย กุลบุตรเมื่อหวนระลึกนึกเถิงอุปการะ อันต้านได้กระทำแล้วแก่เฮา เป๋นต้นว่า ป้ออุ๊ยแม่อุ๊ย คุณป้อคุณแม่ได้กระทำสิ่งนั้นแก่เฮา ได้กระทำสิ่งนี้แก่เฮา ได้หื้อ ได้แบ่ง ได้ปั๋น สิ่งตี้มีคุณมีประโยชน์ต่อเฮา จื้อว่าต้านเหล่านั้นเป๋นผู้มีบุญมีคุณแก่เฮามากปวงหลวงหลาย แล้วเฮาก็มาระลึกนึกเถิง เฮาก็หาโอกาสตอบแทนบุญคุณของต้านเหล่านั้น โดยก๋านตานขันข้าวขันน้ำไปหื้อเปิ้น อุทิศส่วนบุญส่วนกุศลตี้เฮามีใจ๋เป๋นบุญ เฮาก็เอาใจ๋เป๋นบุญนี่ เผื่อแผ่หื้อแก่เปิ้น เป๋นก๋านปฏิบัติต๋ามจารีตฮีตฮอยแบบเบ้าโบราณ ท่านเหล่านั้นเมื่อได้รับ บุญจากเฮาแล้ว เมื่อได้รับบุญจากเฮาแล้ว ก็จะมาแสดงความจื้นจมยินดี อนุโมทนา ปั๋นโจคปั๋นปอนหื้อแก่เฮา ปั๋นโจคปั๋นปอนหื้อแก่เฮา อันใดตี้จะดลบันดาลได้ก็ดลบันดาลหื้อ อันใดตี้จะจ้วยได้ก็จ้วย จ้วยหื้อสำเร็จได้ ตี้จะอำนวยความสะดวกความสบายหื้อแก่เฮาได้ อย่างบางเตื้อบางครั้ง เฮาตั้งหน้าตั้งต๋าทำความดี ตั้งหน้าตั้งต๋าตี้จะเยียะในสิ่งตี้ดีๆ บางเตื้อก็กึ๊ดยากแต๊เน่อ จะเยียะอย่างอั้นเยียะอย่างอี้ มันเป๋นในตางตี้ดีนะ แต่ก็กึ๊ดยากจะเยียะ กึ๊ดยากจะทำ กั๋วจะบ่ได้ดั่งใจ๋กึ๊ด ดั่งความตั้งใจ๋เอาไว้ แต่แล้วเมื่อเยียะลงไปแล้วมันก็เยียะแบบง่ายๆ โล่งโปร่งสบาย กึ๊ดบ่เถิงสักหน้อยว่าก๋านกระทำของเฮาอย่างนี้จะสำเร็จได้ด้วยน้ำมือน้ำกึ๊ดของเฮา ยังแปลกใจ๋ตั๋วเองอยู่เลยว่า เอ๊ะ เยียะได้อย่างใดนี่ สำเร็จมาได้อย่างใดนี่ นั่นนะต้านตังหลาย คือเป๋นก๋านบันดาลหรือว่าเป๋นก๋านจ้วยของผู้ตี้มีพละมีก๋ำลังเหนือกว่า กำเมืองเฮาจึงมีว่า ตี้เฮาเยียะอย่างสำเร็จนั่นนะ ตี้ว่ามันยากก๋ายเป๋นง่ายนั่นน่ะ ตี้บอกว่าอย่างนะ ผีโผด ผีโผด ผีโผดก็นั่น โผดผาย อันนี้ก็ เฮาก็หื้อตั้งอกตั้งใจ๋ ทำบุญทำทานกั๋นไป ทำด้วยความตั้งอกตั้งใจ๋ บ่ใจ้ว่าสักแต่ว่าเยียะ สักแต่ว่าทำหื้อมันป๊นๆ ไป แล้วๆ ไป เยียะไปต๋ามประเพณีอะ เปิ้นเยียะก็เยียะ หื้อมันแล้วๆ ไปเหีย อันนี้มีความตั้งใจ๋น้อย สักแต่ว่าเยียะ สักแต่ว่าทำ แล้วผลตี้จะพึงได้ก็คือ ก็ได้แบบนั้นน่ะ ได้แบบสักแต่ว่าได้นั่นน่ะ ได้มาก็บ่มีคุณ บ่มีประโยชน์นัก มีคุณน้อย เถิงจะเป๋นวัตถุสิ่งของได้มาก็ได้มาแต๊ แต่ปันได้ ได้เว้ย แต่ก็เสี้ยงเว้ย กิ๋นง่ายจ่ายอวย มีตางออกอยู่เลยอะ บ่ลังดีเสียก็เสีย บ่ลังดีเสี้ยงก็เสี้ยง ได้สตางค์มา 1,000 แทนตี้จะกิ๋นใจ๊จ่ายได้เป๋นเดือน 3 วันหมดลึ้ง หมูหงไปเสี้ยงกับหยัง กึ๊ดหาสาเหตุก็ตึงบ่ปะ เนี่ย มีคนเมืองว่าผีจ้วยกิ๋น ผีจ้วยกิ๋น ผีจ้วยใจ๊ ผีตี้ไหนอ่ะ ก็ผีตี้มันบ่ดีนะ ก็มาจ้วยใจ๊จ้วยกิ๋น แต่ถ้าเป๋นผีตี้ดีมาจ้วยก้ำจ้วยหนุน ลางแทนตี้ฮิหาก๊าขายอะหยัง แทนกึ๊ดใจ๋ได้ว่า เอ๊ะ มันน่าจะได้หมดสัก 10 บาท 20 บาทเนี่ย กำไรมัน บ่นึกสักหน่อย เผื่อทำมา ทำไปแล้ว ทำไปทำมา โอ้ ได้กำไรเป๋น 100 200 ปู้นน่ะ เนี่ย บ่นึกว่ามันจะได้ขนาดนี้ ฮู้อี้เยียะนักๆ ตึงดี นะ เอาอย่างอั้นเหียแล้ว สิ่งตี้บ่น่า สิ่งตี้มันเกิดขึ้นด้วยความบ่ได้คาดเอาไว้ เกินคาด อย่างนี้เปิ้นเรียกว่าเกิดโดยบุญ ในทางตี้ดีนะ ถ้าในทางตี้บ่ดีเหรอ สิ่งตี้บ่น่า บ่กึ๊ดสักหน่อยว่ามันจะล่มจะจมจะเสียหายเถิงขนาดนี้ กะว่าจะเสี้ยงหมดสัก 20 30 บาท ตี้ไหนได้ อันนั้นก็ดีจ่าย อันนี้ก็ดีจ่าย จ่ายไปจ่ายมา เสี้ยงไปเป๋น 200 300 จะได้ว่าอั้นน่ะ คาดว่าสัก 50 บาท แต่มันเสี้ยงไปเป๋น 200 300 มันเสี้ยงกับหยัง กึ๊ดหาสาเหตุก็บ่ปะ นั่นน่ะ ผีจ้วยกิ๋น บาปจ้วยเติม บาปจ้วยซ้ำ บาปจ้วยเติม ตกลงแล้วก็มีก้าบาปกับบุญ ตี้จ้วยเฮาตึงมื้อตึงวันนี้ ถ้าจ้วยในตางตี้ดีก็เป๋นบุญ บุญก้ำบุญหนุน บุญส่ง บุญจ้วย ถ้าตกลุ่มตกจ๋ม ตกเบี้ยเสียของ สูญเสียไปโดยหาสาเหตุบ่ปะ อันนั้นบาปจ้วยซ้ำจ้วยเติม บาปจ้วยควักจ้วยจี อันนี้ก็เป๋นผลเป๋นอานิสงส์ตี้จะพึงได้พึงเสียจากก๋านกระทำของเฮา ญาติโยมตังหลาย เกือบชั่วโมงแล้วเนี่ย ตุ๊ลุงรำพึงรำพัน บอกกล่าวสิ่งตี้เป๋นประโยชน์พ่อง บ่เป๋นประโยชน์พ่อง เก็บปะติดปะต่อกั๋น ก็ลองพินิจพิจารณาดู เดือน 12 มาจุจอดฮอดเถิงเติงตัน วันนี้ได้ยินข่าวมีหลายผู้หลายคน บางคนก็จะขึ้นมาทำบุญทำตาน บางคนก็จะมาตานหาป้อหาแม่ จะมาตานหาวงศ์ตระกูล ถ้าจะขึ้นมาบนดอยนี่ก็ บนดอยม่อนจอมพอนี่ก็ยังว่าเนอะ ถ้าฟังอยู่นี่ก็ วันนี้ก็มีโอกาสอยู่ บ่ได้ไปตี้ไหนเตื้อ ก็ไหนๆ ก็มาเถิงตี้นี่แล้ว ก็จะเอิ้นเจิญจวนสมาชิกเครือข่ายคลื่นสีขาวของเฮา ถ้าได้ฟังอยู่ในเวลานี้ เฮาก็ไปแสดงความกตัญญูกตเวทิตา กับท่านผู้มีอุปการะคุณต่อพระพุทธศาสนาท่านนึ่ง ในวันตี้ 9 เนอะ ตะกี้ได้ยินท่านอาจ๋ารย์บรรยง อาจ๋ารย์พระครูอภิวัตร ว่าจวนกำนึ่งละ ก็ตุ๊ลุงก็จะขอย้ำซ้ำเตือนแถม เพราะว่าตุ๊ลุงก็จะได้เจิญจวนญาติโยมตังหลาย ไปร่วมแสดงความกตัญญูกตเวทีต่อพระเดชพระคุณ ท่านพระเดชพระคุณท่านพระราชธรรมลังการ ถ้าพระเดชพระคุณหลวงปู่พระราชธรรมลังการ ผู้มีอุปการะคุณต่อพระพุทธศาสนา ในเขตจังหวัดลำปาง ก็บ่ใจ้ใก้ บ่ใจ้ไก๋ ใจ้ใก้หยังกับหมู่เฮาเนี่ย ก็หลายดอย คนละหลายดอยเนาะ เปิ้นได้ทำบุญคุณต่อพระพุทธศาสนา ตี้เฮาไปได้เฮาก็ไป อันนี้ก็วันตี้ 9 เนอะ วันตี้ 9 จะไปกั๋น ตางแม่ขจารย์ก็ติดต่อได้ตี้แม่จิรพันธ์ โมป้อ เปิ้นก็จะเซาะรถเซาะรางหื้อ ตางสายเหนือเฮานี่ก็ติดต่อมาตี้ตุ๊ลุงนี่ก็ได้เนอะ ถ้าไปกั๋นหลายผู้หลายคนก็จะเอารถตู้ไปสักคัน ถ้าไปกั๋นบ่หลายก็จะเอาปิกอัพไปเหียกั๋น วันตี้ 9 ไปลำปางเนาะ กิ๋นข้าวงายแล้ว 7 โมงป๋าย 8 โมงก็จะออกเดินทางละนะ วันนี้ใผมีโอกาสมีเวลา ตะหมู่กิมหมู่ใก้เนี่ยก็ไปร่วมงานศพเนอะ ตี้วัดป่าม่วง วันพรุ่งนี้ก็เป๋นวันเดือน 12 เป็ง วัดใผวัดมัน ตานขันข้าวขันน้ำ ฟังน้ำฟังธรรม เปตปลี วันพรุ่งนี้ สำหรับวันนี้ดำเนินรายก๋านมาใจ๊บริหารเวล่ำเวลามาจ๋นเถิงขณะนี้ จะหมดเวลาแล้วเนี่ย หมดละ เอเตอ หมดละ หมดเวลาละ ก็ขอยุติก๋านเสนอรายก๋านธรรมบรรยายไว้เพียงเต้าอี้ก่อนเนาะ ญาติโยมตังหลาย ปะปบกั๋นใหม่ในคืนวันจันทร์ คืนวันจันทร์ตี้ 2 ตั้งแต่เวลา 2 ทุ่มเถิง 4 ทุ่ม อันนี้ก็ ขออนุโมทนาขอบคุณสถานีทุกสถานีเน่อ ขอหื้อเจริญรุ่งเรืองก้าวหน้ายิ่งๆ ขึ้นไป ศรัทธาญาติโยมตังหลายก็ขอหื้อประสบแต่ความสุขความเจริญสมปรารถนาทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง